Mtech Industrial Products, Shed Fabrication Specialist. Sheep, goats కోసం అధునాతన షెడ్లు Mtech Industrial Products నుంచి రూపొందించబడినవి. ఉన్నత ప్రమాణాలతో ఆధునిక సాంకేతికత ఆధారంగా మరియు వ్యవసాయానికి అనుగుణంగా ఉంటాయి. రైతులు, ఫార్మర్లు మరియు షెడ్ వ్యాపారుల అవసరాలకు తగ్గట్టు అనేక రకాల షీప్, గోట్స్, షెడ్స్ అనువంతులైన టీంచే నాణ్యమైన మెటీరియల్స్ తో కస్టమర్ అవసరాలకు అనుగుణంగా డిజైన్ రూపొందిస్తాము. మా సేవలు హైటెక్ గోట్ షీప్ ఫార్మ్ షెడ్, ప్రత్యేకంగా టెక్నాలజీ ఆధారంగా నిర్మించబడిన షెడ్లు, వాటర్ డ్రిప్ లైన్లు, స్మార్ట్ ఫీడింగ్ అండ్ డ్రైనేజ్ సిస్టమ్స్. హైటెక్ గోట్ షీప్ ఫార్మ్ షెడ్ ద్వారా జీవుల ఆరోగ్యం మెరుగవుతుంది, మాంసం, పాలు ఉత్పత్తి పెరుగుతుంది, ఖర్చులు తగ్గుతాయి. ఎలివేటెడ్ గోట్ షీప్ ఫార్మ్ షెడ్, భూమికి కొంచెం ఎత్తులో షెడ్ నిర్మాణం, క్రింది భాగంలో వెంటిలేషన్, ఎరువుల సేకరణ సులభం, వర్షాకాలంలో నీటి నిల్వ ఉండదు. ఎలివేటెడ్ గోట్ షీప్ ఫార్మ్ షెడ్ ద్వారా శుభ్రత మెరుగ్గా ఉంటుంది, జంతువులకు ఇన్ఫెక్షన్లు తక్కువగా ఉంటాయి. ఇంటిగ్రేటెడ్ గోట్ షీప్ ఫార్మ్ షెడ్, ఫీడింగ్ ఏరియా, రెస్టింగ్ ఏరియా, కిడ్స్ పెంపకం గదులు అన్ని కూడా ఒకే నిర్మాణంలో. వాటర్ అండ్ ఫీడ్ స్టోరేజ్ యూనిట్లు, ఔషధశాల, ఫార్మ్ మేనేజ్మెంట్ కు అనువుగా ఉంటుంది. ఇంటిగ్రేటెడ్ గోట్ షీప్ ఫార్మ్ షెడ్ ద్వారా ఒకే చోట అన్ని సౌకర్యాలు ఉండడం వల్ల నిర్వహణ తక్కువ, సమర్థవంతమైన వ్యయ నియంత్రణ. మోడర్న్ గోట్ షీప్ ఫార్మ్ షెడ్, నూతన డిజైన్ తో ఉండే స్టైలిష్ షెడ్లు, వాతావరణానికి తగిన రీతిలో నిర్మాణం. పోర్టబుల్ షెడ్లు అంటే ఎప్పుడైనా తరలించదగినవి కూడా అందుబాటులో. మోడర్న్ గోట్ షీప్ ఫార్మ్ షెడ్ ద్వారా ఆకర్షణీయంగా ఉండే షెడ్లు మార్కెటింగ్ కి ఉపయోగపడతాయి. పర్యావరణ రహిత నిర్మాణం. మరిన్ని వివరాలకు సంప్రదించండి 9441775977 403589150